ตี้ตี้มีสิ่งแวดล้อมตี้ดี ตี้จริงเฮาก็จะต้องจ้วยกั๋นสร้างตวยนะ และอันสุดท้ายคือฝึกหัดจิตใจ๋หื้อมันสงบ ฝึกหัดจิต ชำระจิตหื้อมันสงบ มีสุขภาพจิต คุณภาพจิต และก็ประสิทธิภาพจิตตี้ดี อันนี้คือข้อธรรมะตี้สามารถนำเอาไปใจ๊ได้ในชีวิตประจ๋ำวัน หลักก๋านสาม วิธีก๋านสี่ อุดมก๋านหก อุดมก๋านสี่ วิธีก๋านหก หลักก๋านสาม อุดมก๋านสี่ วิธีก๋านหก เป๋นธรรมะตี้พุทธศาสนิกชนสามารถเอาไปประพฤติปฏิบัติใจ๊ในชีวิตประจ๋ำวัน แต่ถ้าหากว่าจะสรุปย่อลงนะ หื้อมันง่ายๆ นะ หื้อมันจ๋ำง่ายแล้วก็ปฏิบัติง่าย ก็คือบาปเว้น เน้นบุญ เลิกขุ่นใจ๋นะ เนี่ย ง่ายๆ บาปเว้น เน้นบุญ เลิกขุ่นใจ๋ บาปเว้นก็คือก๋านไม่ทำบาปทั้งปวง ภาษาบาลีเปิ้นจะใจ๊กำว่า สัพพะปาปัสสะอะกะระณัง ก๋านไม่ทำบาปทั้งปวง อันนี้คือบาปเว้น เน้นบุญ ก็คือกุศลสูปสัมปทา ก๋านทำกุศลให้ถึงพร้อม อันนี้คือเน้นบุญ ทำบุญ สะจิตตะปริโยทปนัง ก๋านชำระจิตของตนให้ขาวรอบ อันนี้ก็คือเลิกขุ่นใจ๋นะ ท่านผู้ฟังก็สามารถเอาธรรมะนะ สามข้อนี้ ซึ่งสรุปย่อสั้นๆ เนี่ย ไปใจ๊ในชีวิตประจ๋ำวันได้ เพื่อเป๋นก๋านระลึกนึกถึงพระพุทธเจ้า เพื่อเป๋นก๋านปู๋จานะ โดยเฉพาะเปิ้นฮ้องว่าอามิสบูชา ปฏิบัติบูชา บูชาโดยก๋านปฏิบัตินะ ก็คือบาปเว้น เน้นบุญ เลิกขุ่นใจ๋นะ ถ้าทำได้อย่างอี้ ท่านผู้ฟัง เฮาในฐานะเป๋นพุทธศาสนิกชน ก็จะมีความสุข มีความเจริญ แต่ว่าวันเนี้ยโลกมันวุ่นวายเหลือเกินนะ สังคมมันวุ่นวายเหลือเกิน โดยเฉพาะในช่วงของก๋านใก้เลือกตั้ง นักก๋านเมืองทั้งหลายทั้งปวงก็ออกมาโจมตี๋กั๋น ออกมาว่ากั๋น ออกมาหื้อร้ายแก่กั๋นและกั๋น ดีพ่องเสียพ่องว่ากั๋นไป เพราะฉะนั้นเฮาจะต้องบาปเว้น เน้นบุญ เลิกขุ่นใจ๋นะ บาปเว้นก็คือเว้นความชั่ว เว้นความบาปทั้งปวง เน้นบุญก็คือทำบุญ ทำกุศล ทำสิ่งตี้มันดีมันงาม แล้วก็เลิกขุ่นอกเลิกขุ่นใจ๋ ก๋านเลิกขุ่นอกขุ่นใจ๋เนี่ย ท่านผู้ฟังสามารถเยียะได้ โดยก๋านเอากำบ่าเก่า กำบ่าเก่าของคนโบร่ำโบราณ มาประพฤติมาปฏิบัติใจ๊ก็คือจ้างมันเต๊อะ จ้างมันเต๊อะเนี่ยเป๋นก๋านปล่อยวางได้ดีมากนะ ถ้าเฮาจ้างมันเต๊อะบ่อยๆ เหมือนคนบ่าเก่าตี้เปิ้นว่านี่นะ เฮาจะสุข เฮาจะสบาย เฮาจะนอนหลับ กิ๋นอิ่มนอนหลับ บ่กุ้มอกกุ้มใจ๋ บ่ลำบากอกบ่ลำบากใจ๋นะ สบายอกสบายใจ๋เลยทีเดียวอะนะ ถ้าจ้างมันเต๊อะได้ เขาเล่าขวัญมึงอยู่หั้นนะ ว่าหื้อมึงเสียๆ หายๆ ถ้ามันบ่ร้ายแรง กำอู้กำจ๋า กำเล่าขวัญอย่างต่างๆ ถ้ามันบ่ร้ายแรงจ๋นทำลายชีวิตเฮานี่ก็ เออ จ้างมันเต๊อะ หื้อเปิ้นได้ว่าเหียพ่อง ความดันมันจะลดลงนะ อย่างเงี้ย ถ้ามันเป๋นเรื่องคนตี้มีธรรมะเนี่ย ท่านผู้ฟัง เรื่องใหญ่ก็จะเป๋นเรื่องน้อย เรื่องน้อยก็จะเป๋นบ่ฮ้อยน้อยจ๋า ก็คือบ่เป๋นเรื่องไปเลย แต่บางคนเนี่ยกึ๊ดนักนะ เปิ้นอู้น้อยเดียวเนี่ย แค่ข้อนิ้วมือเดียวเนี่ย เอาไปขยายเป๋นวา เอาไปขยายเป๋นศอกปู้นนะ เอาไปตุ๊กตอกย้ำตั๋วเก่า เอามาทิ่มแทงตั๋วเก่า เอามาเสียดแทงตั๋วเก่า โอ้ย มันเล่าขวัญเฮา มันเล่าขวัญเฮาอยู่หั้นน่ะนะฮะ แต่ถ้าคนตี้มีธรรมะ จ้างมันเต๊อะนะ บ่เดือดเนื้อฮ้อนใจ๋หยัง จ้างมันเต๊อะนะ ปล่อยวาง เนี่ยคือเลิกขุ่นใจ๋ เพราะฉะนั้น ต้องเอากำของคนบ่าเก่าเนี่ยมาใจ๊บ่อยๆ มันถึงจะทำหื้อเฮานั้นมีความสุขนะ อันนี้คือวันมาฆบูชา ท่านผู้ฟัง จ๋ำหลักก๋านไว้ก็คือบาปเว้น เน้นบุญ เลิกขุ่นใจ๋นะ มาฆบูชา มันจะทำหื้อเฮานั้นเข้าถึงธรรมะของพระพุทธเจ้าได้ง่ายขึ้น วันนี้ก็อู้เอ่ยเรื่องของมาฆบูชานะ ก็กึ๊ดว่าน่าจะละเอียดพอสมควรถึงเหตุก๋ารณ์ แล้วก็หลักธรรม รวมไปจ๋นเถิงธรรมะตี้สามารถจะเอาไปประยุกต์ใจ๊ในชีวิตประจ๋ำวัน ในมิติต่างๆ นะ หลักก๋านสาม อุดมก๋านสี่ วิธีก๋านหกเนี่ยนะ ไปเรียบร้อยแล้ว ก็หวังเป๋นอย่างยิ่งว่าพุทธศาสนิกชน ปี้น้องตี้ติดต๋ามฮับฟังวิทยุอยู่ ก็ควรจะน้อมนำเอาไปใจ๊ในชีวิตประจ๋ำวันนะ เอาไปประพฤติ เอาไปปฏิบัตินะฮะ ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้นะ ออกอากาศทุกวันอังคาร ตั้งแต่เวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network วิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันเสาร์ ตั้งแต่เวลา 7 โมง 8 โมง 9 โมงเป๋นต้นไปนะฮะ ในช่วงท้ายรายก๋านก่อนตี้จะเปิดสาย คือท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โทรเข้ามาเช็คสัญญาณ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เอ๊ะนะ ต๋อนนี้ก็เตรียมโทรศัพท์ไว้ก่อน ฟั่งกดโทรมาเตื้อ แหมสักกำนึ่งก้อยโทรนะฮะ ก็บอกกล่าวข่าวบุญแหมกำนึ่งนะท่านผู้ฟัง ช่วงนี้ก่ำลังระดมทุนในก๋านจัดซื้อตี้ดินถวายไว้ในพระพุทธศาสนา ก็เรียนเชิญเจริญพรท่านผู้ฟังได้มาฮ่วมกิ๋นฮ่วมตานกั๋นนะ ในวาระโอกาสในช่วงตี้แล้วก็มีญาติโยมหลายคณะคณาก็เริ่มทยอยกั๋นมากิ๋นมาตาน ถ้าท่านใดสะดวกมาก็มาเนาะ มาปะมาปบกั๋นนะ ท่านใดบ่สะดวกมาก็ทำบุญผ่านตางบัญชีธนาคารได้นะ ซึ่งเป๋นธนาคารกรุงไทย สาขาประตูชัย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0 755 318 เป๋นธนาคารกรุงไทยสาขาประตูชัย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0 755 318 536 0 755 318 นะฮะ ท่านผู้ฟัง ในช่วงตี้แหมบ่กี่วันตี้จะเถิงนี้ อุตุนิยมวิทยาเปิ้นบอกว่าพายุจะเข้า เพราะฉะนั้นท่านผู้ฟังก็จะต้องเตรียมดูผ่อกอยหลังคาว่ามันแน่นหรือยัง สังกะสีกา กระเบื้องกา เมทัลชีทกา ตี้เอาใส่เอาปิดเอาไว้นี่นะ ต้องผ่อต้องกอยกั๋นเน่อ อะหยังตี้เอาไว้ตี้สูง ต้องผ่อกอยน้ำนมน้ำหนัก เผื่อพายุพัดลมมา ตึงลูกเห็บ ตึงฝน ตึงลมอย่างเงี้ยนะ มันจะได้บ่ฮับผลกระทบนะ กั๋นไว้ดีกว่าแก้ เหมือนตี้อาตมาภาพบอกอะ ว่าเอางบประมาณไปใจ๊ในก๋านป้องกั๋นจะเสียน้อยกว่าเอาไปใจ๊กับก๋านแก้ไขนะ ถ้าเอาไปแก้ไขแล้วเนี่ยมันเสี้ยงนักนะ ถ้าเอาไว้ป้องกั๋นเนี่ยก่อนเนี่ยมันจะเสี้ยงน้อยนะ อันนี้ก็เป๋นอันนึ่งตี้เป๋นความห่วงใยจากรายก๋านธรรมาภิวัฒน์ ซึ่งห่วงใยปี้น้องพุทธศาสนิกชน ท่านผู้ฟังตี้ฟังอยู่นะฮะ เพื่อหื้อท่านผู้ฟังนั้นมีชีวิตนะตี้สะดวกปลอดภัยนะ หลายพื้นตี้ก็อากาศคงจะอย่างเงี้ย เมื่อเจ๊าหนาว เมื่อวันฮ้อน เดี๋ยวรายงานสภาพอากาศแหมกำเน่อ แล้วก็รายงานสัญญาณว่าชัดบ่ชัดอย่างใด บางพื้นที่อาจจะออกเกิ่งรายก๋าน บางคลื่นบางสถานีเปิ้นก็หื้อเวลามอกอั้นนะ แต่บางพื้นที่ก็ออกเต๋ม อะอย่างเงี้ยนะฮะ ก็รายงานเรื่องของก๋านออกอากาศตวย แล้วก็ตลอดจ๋นเถิงโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นตวย เอาละ ท่านผู้ฟัง ต๋อนนี้ได้เวลาเปิดสาย ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ญาติโยมตี้ฟัง ฟังอยู่สามารถโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อนนะ บ่ฮู้ว่าเสียงจะออกก่อ ถ้าบ่ออกเดี๋ยวปรับเสียงกั๋นก่อน แล้วก็เปิ้นจะโทรจากตี้ไหนตางใด เดี๋ยวเฮามาดูกั๋นก่อน เจริญพร สาธุ โยมแม่แนะนำตั๋วน้อย อ๋อ สาธุ โยมแม่ฟังจากตางใด โอ้ สาธุ อันนั้นสัญญาณชัดเจนเนาะแม่เนาะ อ๋อ ขาดๆ หายๆ ไปเนาะ ต้องขออภัยกับโยมแม่เน่อ แต่ปอฟังได้เนาะแม่เนาะ โอ้ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังบ่ละบ่ลืมกั๋นเน่อ สาธุ สาธุ โอ้ จื้นใจ๋โยมแม่ จื้นใจ๋ สาธุ เจริญพร นะ สายแรก โทรมาจากดอยน้อย ดอยหล่อ เจียงใหม่ นะ บอกว่าสัญญาณกระท่อนกระแท่นอยู่เน่อ แต่ก็ปอฟังได้ เป้งฟังเอา นะ ต้องอนุโมทนาบุญกับคุณโยมตวย เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วน้อย มาจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องวันนี้ เจ้า เอา อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อ ตี้บ่ละบ่ลืมกั๋นเน่อ เจ้า สาธุ เจริญพร สาธุ เจ้า คุณโยมบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โทรเข้ามาหื้อกำลังใจ๋กั๋น แล้วก็บอกว่าสัญญาณชัดแจ๋วดีนะฮะ เวลาเหลือแหมนักเน่อท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่สัญญาณดีพ่องก่อ โอ้ สาธุ เป๋นใดพ่องอากาศตี้ดอยสะเก็ด ก่ำลังเหมาะ ก่ำลังม่วนเลยเนาะ บนดอยนะ ตังลุ่มนี่ฮ้อนเน่อ ตังบนนี่บ่ปอฮ้อนเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ สาธุ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุ เจริญพร โยมแม่จากดอยสะเก็ดนะ แถวป่าเมี่ยง ตังปู๊นนะฮะ ก๋ำแปงหิน ได้ แม่นวลยอดคำปันนะ ได้ฟังแล้วนะ ก็โทรเข้ามาบอกกล่าวอู้เอยกั๋น อนุโมทนาบุญเน่อ เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ แม่จากหนองผ้าขาวเนาะ สัญญาณเป๋นใดพ่องโยมแม่ สัญญาณเป๋นใดพ่อง เอา อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อ ติดต๋ามเฟซตวยเนาะแม่เนาะ เจ้า โอ้ สาธุ อย่างใดก็ตั๊กมาในช่องแชทเน่อแม่เน่อ สาธุแม่ สาธุ เจ้า ได้ก๋ำลังใจ๋จัดนัก อนุโมทนาบุญโยมแม่จากหนองผ้าขาว ท่านผู้ฟังตี้ติดต๋ามฮับฟังตางไลฟ์สดเฟซบุ๊กของตางวัดฝายหิน ของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็โทรเข้ามาเน่อ หรือไปติดต๋ามฮับฟังเทปย้อนหลังได้ตี้เพจของสถาบันธรรมาภิวัฒน์ ต้องไปเข้าไปตี้กูเกิล ไปพิมพ์กำว่าสถาบันธรรมาภิวัฒน์ แล้วก็เข้าไป แล้วก็กดไลก์ กำนี้ก็ไปเลือกผ่อวิดีโอตี้บันทึกเทปออกรายการไว้หลายๆ เทป หรือไปตี้เฟซบุ๊กของพระสาธิต ธีระปัญโญ ไปกดใน เฟซบุ๊กหั้น แล้วก็เข้าไปนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่โทรมาจากตางใด จากตางใดโยมแม่ อ๋อ จ๋ำได้ละ แม่นิตยาลำปาง สาธุ สัญญาณชัดเนาะแม่เนาะ โอ้ สาธุ ลำปางในเวียงฮ้อนๆ หน่อยเนาะ เมื่อวันนะ แต่เมื่อเจ๊านี่เย็นๆ เนาะแม่เนาะ อย่างใดก็ฮักษาสุขภาพเน่อ เหมือนกั๋นโยมแม่ อนุโมทนา สาธุ เจริญพร แม่นิตยา แจ่งหัวริน ในเวียงลำปางนะ โทรเข้ามาหื้อกำลังใจ๋กั๋น แล้วก็บอกว่าหื้อดูแลฮักษาสุขภาพเน่อ เพราะว่าอากาศเปลี่ยนแปลง อย่างเงี้ย ท่านผู้ฟัง เมื่อเจ๊าหนาวนะ เมื่อวันฮ้อนนะฮะ อันนี้มีนาอยู่นะ ถ้าเมษานี่ซ้ำฮ้ายเนาะ จะฮ้อนขนาดไหนบ่ฮู้เน่อ งานนี้นะ ปี๋นี้ฮ้อนนัก ท่านผู้ฟัง พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ สาธุ อาสาและป้องกันบรรเทาสาธารณภัยพี่น้องดอยหล่อเนาะ ครับผม สาธุ วันนี้มีเรื่องจะแจ้งอะหยังกั๋นพ่องกับท่านผู้ฟัง มีครับ มีหน่อยครับ เอาเลยคุณโยม เวลาเปิ้นเผาไฟนะครับ อย่าไปอยู่ใก้นะครับ เวลาเขาเผาไฟ ถ้าเวลาไฟลุก อย่าไปเข้ากับคนอื่นนะครับเนอะ มีเปิ้นจับกั๋นเนี่ยครับ เผื่ออันจะตกก๋ายเป๋นผู้ต้องหาไปเหียเนาะ ครับผม เออ ครับ ตรงนั้นครับ แต่ถ้าได้ฮู้ถ้าหันปุ๊บก็แจ้งเจ้าหน้าตี้หื้อเข้าไปผ่อกอยเนาะ ครับ ถ่ายรูปไว้ ถ่ายรูปไว้ครับ อย่าไปอยู่ใก้ครับ ห่างได้ตี้สุดครับ โอ้ ถ้าบ่อั้นนี่เปิ้นมายับปุ๊บ เฮาก็อยู่หั้นก็จะโดนเปิ้นยับไปตวยอะเนาะ เป๋นผู้ต้องหาไปเลยครับ โอ้ อนุโมทนาบุญกับคุณโยมเน่อ อย่างน้อยต้องสองสามคนนะครับ หื้อมีพยานตวยเนาะ นะ ครับผม โอ้ สาธุ อนุโมทนาบุญเน่อ สาธุ นะ อนุโมทนาบุญ สาธุ นะ กับอันป้องกันและบรรเทาสาธารณภัยดอยหล่อนะฮะ เปิ้นบอกว่า เนี่ย เวลาหันไฟไหม้ตี้ไหน อย่าไปเข้าไปใก้ แต่ว่าหื้อเฮาถ่ายฮูปไว้ ถ่ายวิดีโอไว้ แล้วก็โทรแจ้งเจ้าหน้าตี้ เพราะว่าหยัง เพราะว่าถ้าเกิดเปิ้นยับขึ้นมาเนี่ย อาจจะตกเป๋นผู้ต้องหาได้ เพราะอยู่หั้นคนเดียว เออ เนี่ย เผากั๋นเนี่ย โดนยับไปเลยนะ แล้วก็ก๋านยับของอันเจ้าหน้าตี้ตำรวจนี่นะ หรือเจ้าหน้าตี้ตี้เกี่ยวข้องเนี่ย วันนี้ปรับใหม่กั๋นแปงเนาะ ท่านผู้ฟัง ติดคอกติดคุกกั๋นเลยทีเดียวนะ เพราะฉะนั้นต้องป้องกั๋นและระมัดระวังไว้ เหมือนตี้พี่น้องอาสาและป้องกันสาธารณภัยตี้เปิ้นอยู่ดอยหล่อนะ เปิ้นแจ้งมา ต้องอนุโมทนาบุญตวยเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ สาธุ อนุโมทนาบุญโยมแม่ หนาวหรือ หนาวอยู่เนาะแม่เนาะ ตี้สะเมิง หนาวเมื่อเจ๊าเนาะ แล้วก็เมื่อวันสิเย็นๆ หน่อยเนาะ สิฮ้อนๆ หน่อย ชัดเจนเนาะแม่เนาะ โอ้ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุนะ โยมแม่จากสะเมิง แม่อุ๊ยอินนะ โทรเข้ามาบอกว่าสัญญาณชัดเจนดีนะ ตี้สะเมิง แล้วก็บ่ค่อยหนาวละนะ เมื่อวันนี่นะฮ้อน แต่ว่าเมื่อเจ๊านี่ก็เย็นๆ หน่อยนึ่งนะฮะ แล้วก็ฟังชัดเจนดี พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ข้าพเจ้า เจ้า อ๋อ สาธุ แม่คำนวณ เตี้ยซ้อน เมืองปาน ลำปาง เจ้า สัญญาณเป๋นใดพ่องแม่วันนี้ ชัดแจ๋วดีวันนี้เจ้า อ๋อ ยอดเยี่ยมเลยเนาะแม่เนาะ เจ้า โอ้ โอ้ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเนาะแม่เนาะ ละได้อ่ะ ละธรรมะได้อ่ะ ต้องอยู่กับธรรมะตลอดเนาะแม่เนาะ นะ อยู่ธรรมะตลอดเจ้า เอาธรรมะมาเป๋นฐานของก๋านดำเนินชีวิต โอ้ อนุโมทนายอดเยี่ยม อันเนี้ยเป๋นอันคุณสมบัติของปี้น้องคลื่นสีขาวนะ เจ้า นะ อยู่กับธรรมะ เอาธรรมะมาเป๋นฐานของก๋านดำเนินชีวิตเนาะ เป๋นมิตรคู่เรือน เป๋นเพื่อนคู่ใจ๋อี้เนาะ นะ เจ้า เป๋นคู่ โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า สาธุ เจริญพร แม่คำนวณ แจ้ซ้อน เมืองปาน ลำปาง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าเนี่ย เถิงวันนี้มีธรรมะเป๋นเพื่อนคู่คิด เป๋นมิตรคู่ใจ๋นะ ตึงบ่ขาดบ่หายมัน ตึงอยู่กับมันตลอด โอ้ ต้องอนุโมทนาบุญตวยกับโยมแม่นะ ตี้ติดต๋ามรับฟังประจ๋ำประจ๋ำ แล้วก็โทรเข้ามา ก็หันปี้น้องจาวบ้านได้เอาธรรมะไปประพฤติปฏิบัติใจ๊ในชีวิตประจ๋ำวัน ก็จื้นใจ๋นะท่านผู้ฟัง โอ้ เนี่ย ได้ดิบได้ดี เพราะว่าเปิ้นเอาธรรมะไปใจ๊ในชีวิตประจ๋ำวัน พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า แม่วันเพ็ญ บ้านป่าเก้าเจ้า ฟังเลยเจ้า เอา ฟังเลยเจ้า สาธุ ปี้น้องลำปาง บ้านศรีหมวดเก้า สัญญาณชัดเจนดีเนาะแม่เนาะ ชัดเจนเจ้า บ้านศรีหมวดเก้า อำเภอเมือง จังหวัดลำปางเจ้า เอา สาธุ จื้นใจ๋ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามรับฟังประจ๋ำประจ๋ำเน่อ ประจ๋ำทุกวันเลยเจ้า ตั้งแต่กลาง จบแล้วก็ตี 5 นี่ก็ฟังต่อทุกวันเลยเจ้า โอ้ จื้นใจ๋โยมแม่ แฟนพันธุ์แท้เนาะ สาธุ โยมแม่อนุโมทนา สาธุนะ โยมแม่บ้านศรีหมวดเก้า โทรเข้ามาบอกว่าฟังเป๋นประจ๋ำประจ๋ำนะฮะ แล้วก็ติดต๋ามรับฟังทุกคนทุกท่านทุกคลื่นนะ ตี้ออกนะ ก็ม่วนอกม่วนใจ๋ดีนะฮะ เนี่ย ธรรมะมันดีอย่างอี้ท่านผู้ฟัง ทำหื้อสบายใจ๋นะ บ่เป๋นปัญหานะ บ่กุ้มอกบ่กุ้มใจ๋อะหยัง สามารถปล่อยวาง ปลงได้ วางได้อะนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าท่าน เอา สาธุ มาแล้ว แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่นะ สัน จะได้อากาศตางลำปางอะ ควันก่อ ควันมีพ่องนะ แต่ก็บ่ปอเยอะ แต่มีนะ แล้วก็เมื่อวันเนี่ยหนาว เมื่อคืนฮ้อน เมื่อวัน เมื่อเจ๊าหนาวนะ เมื่อวันฮ้อน โยมแม่ ใช่ พอดี พอดีละ อ๋อ สันป่าตองนี่พอดีเนาะ เจ้า นะ โอ้ เป๋นดีข่อยเปิ้นต๊ะ แต่เดี๋ยวนี้ตี้ปูกระเบื้องเนี่ยมันเป๋นเต้าใดก่อ ปูกระเบื้องนี่ยังบ่ได้วางราคาเตื้อ โยมแม่ ก่ำลังทำเรื่องของฝ้าเพดานกับไฟอยู่ แต่ว่าปูกระเบื้องจะก่อนตาสี แต่ว่าเดี๋ยวจะถามศาลาแหมกำนึ่งนะโยมแม่เนาะ เจ้า อันนี้ยังบ่โอนเลยเนาะ ได้โยมแม่ได้ เดี๋ยวถ้าบอกอันแจ้งเนื้อหาสาระก่อน แล้วก็ก้อยทำบุญเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญตี้เป๋นห่วงเป๋นหานะ บ่ละบ่ลืม ชัดเจนดีเจ้า โอ้ สาธุ เจริญพรนะ แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่ จะทำบุญในก๋านปูกระเบื้องปื๊นศาลาโรงครัว ต๋อนนี้ก็อยู่ระหว่างก๋านทำฝ้าเพดานกับระบบไฟอยู่ หลังจากนั้นก็จะปูกระเบื้องปื๊น เดี๋ยวถ้าตังบนคือระบบไฟแล้วก็ฝ้าเพดานเสร็จแล้ว เดี๋ยวจะหื้อช่างเปิ้นมาประเมินว่าปูกระเบื้องปื๊นเต้าใดนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ สาธุ แม่หลวงบ้านบวก เมืองลี้ ละปูน เอา โอ้ มันอันต้องโทรกั๋นหลายๆ สายหน้อย ต้องโทรกั๋นเมินหน้อย เพราะว่าคนเปิ้นฟังนัก โอ้ อนุโมทนาบุญกับโยมแม่ สัญญาณชัดเจนเนาะ โอ้ สาธุ เจริญพร ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุ อนุโมทนาบุญกับแม่หลวงนะ อันอำเภอลี้ จังหวัดละปูนนะ ท่านผู้ฟังตี้โทรเข้ามาบ่ติดนะ โทรเข้ามาแล้วสายหลุดไป อย่าไปท้อกั๋นเน่อ โทรเข้ามาใหม่ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 แล้วก็ต้องพยายามหน้อยนึ่งนะฮะ พอดีเปิ้นโทรกั๋นมานัก เปิ้นโทรกั๋นมาหลาย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ นุโมทนาบุญตี้พยายามโทรเข้ามาเน่อ นะ ปี้น้องขวางเปา บ่เป๋นหยังโยม ต๋อนนี้ติดแล้ว ได้อู้แล้วเนาะ โอ้ สาธุ อนุโมทนา สาธุ สาธุ ปี้น้องขวางเปาจอมตองโทรเข้ามา บอกว่าโทรเข้ามาบ่ฮู้จักกี่สายเน่อ พระอาจ๋ารย์ติดยากขนาดนี้นะ แต่ก็ติดแล้ว ต้องขออภัยตวยเน่อ ค่อยๆ โทรกั๋นเข้ามานะฮะ แล้วก็บอกว่าสัญญาณฟัง รับฟังจากคลื่นของวัดห้วยตองสัก สัญญาณชัดเจนดีนะ ต้องอนุโมทนาบุญกับปี้น้องขวางเปานะ จอมตองเจียงใหม่ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ สาธุ เปิ้นหลายสายโยมป้อนะ โอ้ อนุโมทนาบุญกับป้อหนานประเสริฐ บ้านนาน้อยดาแดง ตี้ติดต๋ามรับฟังกั๋นประจ๋ำประจ๋ำเน่อป้อเน่อ สาธุ อนุโมทนาบุญ สาธุ เหมือนกั๋นเนาะป้อเนาะ ดูแลสุขภาพเน่อ สาธุ เจริญพร ป้อหนานประเสริฐ บ้านนาน้อยนะ บ้านนาแดง อำเภอนาน้อย จังหวัดน่าน โทรเข้ามาอวยพรอวยชัยกั๋นนะ บอกว่า โอ้ ท่านผู้ฟังโทรเข้ามาบ่ค่อยติดนะ เพราะว่าเปิ้นโทรกั๋นเข้ามาหลายสาย ต้องขออภัยท่านผู้ฟังเน่อ เวลาเหลือแหมประมาณ 27 นาที โอ้ ได้แหมหลายสายเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โทรเข้ามาเช็คสัญญาณ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ตลอดจ๋นเถิงบอกกล่าวข่าวบุญเรื่องราวต่างๆ นะ งานบุญงานกุศลตี้ไหนตังใดก็ได้หมดนะฮะ ตี้เบอร์นี้ 064 125 4122 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ อ๋อ สาธุป้อหนาน เจริญพร ถ้าว่าเรื่องตี้โฮงครัวนี่ก็แจ้งหน่อยเน่อ แล้วตามไป ได้ โยมป้อได้ เดี๋ยวหื้อช่างเปิ้นมาดูก่อนเนาะป้อเนาะ ครับผม เผื่อได้ตาราง สองตาราง อากาศเย็นก่อป้อหนานตังปู๊น ปอเย็นเนาะป้อเนาะ อากาศแล้ววันเนี้ย โอ้ ก่ำลังเหมาะ ก่ำลังม่วนเลยเนาะป้อเนาะ ฝนครับ ฝน เอา ยังใดก็ดูแลสุขภาพเน่อป้อเน่อ ครับผม สาธุ เจริญพร สาธุนะ อันป้อหนานจันทร์จากละปูนนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น แล้วก็มาถามรายละเอียดแห่งก๋านปูกระเบื้องปื๊นนะฮะ นะ กำเดียวก่อนนะ ถ้าหื้อตลาดเปิ้นมาเช็คมาผ่อว่า อี้ตารางอย่างใดอย่างใดอี้นะ ราคาเต้าใด ก้าปูก้ากระเบื้องเต้าใดอี้นะ ก็จะได้บอกบุญกั๋นไปนะฮะ ตอนนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ สาธุ โยมแม่อำเภอวังเหนือ ลำปาง โอ้ สาธุ อนุโมทนาบุญโยมแม่ตี้ติดต๋ามรับฟังกั๋นเน่อ สุมาเต๊อะแม่ เปิ้นโทรกั๋นเข้ามาหลายสาย ต้องขออภัยเน่อนะ สาธุโยมแม่ สาธุ เจริญพร ได้ก๋ำลังใจ๋จัดหนักเลยโยมแม่ อนุโมทนา สาธุ โยมแม่จากอำเภอวังเหนือ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าสัญญาณชัดเจนดีนะฮะ มีอยู่ประมาณ 14 สายตี้โทรเข้ามาแล้ว บ่ได้ฮับสายนะฮะ เรียนเชิญเจริญพรโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร โอ้ สาธุ โยมแม่สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า โอ้ สาธุ อนุโมทนาบุญตี้โทรเข้ามาหื้อกำลังใจ๋กั๋นนะ เจ้า เจ้า กำลังใจ๋นะ สาธุ เจริญพร เจ้า สาธุ เจ้า นะ โยมแม่จากเวียงป่าเป้าเจียงฮาย โทรเข้ามาหื้อกำลังอกกำลังใจ๋กั๋น ต้องอนุโมทนาบุญตวยนะฮะ ท่านผู้ฟัง เวลาเหลือแหมประมาณสัก 20 กว่านาทีเนาะ 25 นาที เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 โทรเข้ามาแล้ว บ่ติดสักเตื้อ บ่ได้ฮับสายสักเตื้อ โทรมาแหมนะ ต้องใจ๊ความพยายามหน้อย ใจ๊ความอดทนกั๋นหน้อยนึ่ง ปอดีปี้น้องตี้ติดต๋ามฮับฟังกั๋น เปิ้นโทรกั๋นเข้ามาหลายสาย ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ครับ โอ้ สาธุ ป้อวิน เวียงป่าเป้า น่ะ เปิ้นโทรกั๋นเข้ามาหลาย ต้องสุมาอภัยกับโยมป้อตวยเน่อ น่ะ สัญญาณชัดเจนเนาะป้อเนาะ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเน่อป้อเน่อ สาธุ โยมป้ออนุโมทนา สาธุ นะ ป้อวินจากเวียงป่าเป้าเจียงฮาย โทรเข้ามาหื้อกำลังใจ๋กั๋น นะ โอ้ โทรเข้ามา เปิ้นบอกว่าหลายยกขนาดเน่อพระอาจ๋ารย์ กว่าจะติดนี่นะ นะ อันนี้มาเป๋นเครื่องพิสูจน์นะ ความศรัทธา ความมั่นคงในศาสนา แล้วก็ทำใจ๋หื้อสงบสงบเน่อท่านผู้ฟัง บ่ใจ้ว่า โอ้ โทรเข้ามาแล้วบ่ติด บ่ฟัง บ่เฟิงมาแล้ว บ่โทร บ่เทิงมาแล้ว เอ็มใจ้นะ นะ โทรเข้ามาใหม่ บ่ติดแล้วก็โทรเข้ามาแถมนะฮะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่สัญญาณชัดเจนเนาะ เจ้า เจียงใหม่ก่อนแม่ โยมแม่โทรมาจากตางใด น้อยบ้านตาโทกเจ้า อ๋อ จ๋ำได้แล้ว แม่น้อยบ้านตาโทก อำเภอเมืองลำปาง นะ เจ้า สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็ตี้โทรเข้ามาเนาะ โทรติดยากเนาะโยมแม่เนาะ เจ้า โทรมาสายนัก แม่บ่ใค่โทรแหม โทรเข้ามา โทรเข้ามา มาหื้อกำลังใจ๋กั๋นนะ เออ แม่โทรเป๋นกำลังใจ๋นะ เออ ได้กำลังใจ๋ละโยมแม่ ต้องมีกำลังใจ๋จัดหนักเลยเน่อ นะ สาธุโยมแม่ สาธุ เจริญพร นะ โยมแม่ แม่น้อยบ้านตาโทก อำเภอเมืองลำปาง โทรเข้ามาหื้อกำลังใจ๋กั๋น นะ ท่านผู้ฟังตี้โทรเข้ามา เจริญพร โทรเข้ามาเน่อ มาหื้อกำลังใจ๋กั๋น มาเช็คสัญญาณ มาแจ้งข่าวบุญข่าวกุศล มาบอกเรื่องของหมอกควันไฟป่า มาตลอดจ๋นเถิงเรื่องอื่นๆ ตวยนะฮะ ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาท่านพระอาจารย์เจ้า สาธุ แม่ศรีกุล ตันธุระ ลำปางเนาะแม่เนาะ สัญญาณชัดเจนเนาะแม่เนาะ เอา อนุโมทนาบุญจื้นใจ๋ บ่ดีละ บ่ดีลืมกั๋นเน่อ ได้กำลังใจ๋จัดหนัก อนุโมทนาบุญโยมแม่ สาธุ สาธุ สาธุเจ้า สาธุ เจริญพร นะ โยมแม่ศรีกุล ตันธุระ นะ อำเภอเมืองลำปาง โทรเข้ามาหื้อกำลังใจ๋กั๋น นะ อย่างเงี้ย ท่านผู้ฟังโทรเข้ามาหื้อกำลังจิตกำลังใจ๋อย่างอี้ ชีวิตเนี่ยมันดำเนินไปด้วยกำลังใจ๋นะ บางคนเนี่ย กำลังใจ๋น้อย คิดสั้นเถิงก๋านฆ่าตั๋วต๋ายไปเลยทีเดียวนะ เพราะนั้นเฮาก็ต้องหมั่นหื้อกำลังใจ๋กั๋น หมั่นอู้เอยกั๋นดีๆ หมั่นจื้นชมกั๋นพ่อง สร้างมิติดีๆ อะ หื้อเกิดขึ้นในสังคมไทย บ่ใจ้ว่าปะกั๋นก็เล่าขวัญจ่มแจ้งกั๋น อันนั้นมันเป๋นเรื่องบ่สร้างสรรค์ เอามาสร้างสรรค์ในสิ่งตี้มันดี อนุโมทนาบุญในก๋านทำความดีของคนอื่น จื้นชมยินดีหื้อกำลังใจ๋กั๋นเนี่ยพ่องนะ มันจะดี สังคมมันจะดีขึ้นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย อยู่ตางใดโยมแม่ ต้งหัวจ๊าง สัญญาณชัดเจนดีเนาะแม่เนาะ หัวแม่มือปอแป๊บเนาะแม่เนาะ นะ แต่ว่าติดแล้วได้อู้แล้วเนาะ นะ เอา อนุโมทนา สาธุ เจริญพร นะ โยมแม่จากโต้งหัวจ๊าง โทรเข้ามาบอกว่าหัวแม่มือปอแป๊บเนี่ยนะ ก็ต้องขออภัยกับท่านผู้ฟังโดย พอดีคนโทรเข้ามาเยอะนะฮะ หลายสาย ก็เลยจ๊ากั๋นหน้อยนึ่ง แล้วก็โทรติดยากหน้อย ก็พยายามนะฮะ ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้นเนาะ เฮาก็พิสูจน์ตั๋วเก่า ขันติบารมี วิริยะบารมี มีนี่หมดนะฮะ เฮาได้ฝึกธรรมะไปโดยโลก พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร จังหวัดเชียงราย ฟังชัดเจนดีนะเจ้า โอ้ สาธุ แม่สวยเจียงฮาย อากาศเป๋นใดพ่องโยมแม่ อ๋อ หนาวนะเจ้า ก็ไม่หวั่นฮ้อน เอาเหมือนกั๋นกับลำปางเลย อย่างใดก็ดูแลสุขภาพเนาะแม่เนาะ เจ้า ฟัง อ่านฟังธรรม ได้สาระอย่างดีเลยเจ้า เอา สาธุ ติดต๋ามรับฟังกั๋นตลอดเนาะ เออ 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 อันเนี้ยถูกต้องละโยมแม่ บ่ใจ้ว่าไปกึ๊ดเถิงคนต๋าย แต่เอาคนอยู่เนี่ยเนาะ เนาะ เออ เออ เอา ดีโยมแม่ ดี เป๋นอุบาสิกา ดูแลตุ๊ลุงหั้นเนาะแม่เนาะ นะ สาธุโยมแม่ สาธุ อนุโมทนา สาธุ นะ โยมแม่จากแม่สวยป่าเกาะเจียงฮาย โทรเข้ามาบอกว่าเนี่ย ฟังพระอาจารย์ ต่อไปนี้ก๋านถวายสังฆตาน ก๋านตานขันข้าวจะบ่เยียะอย่างเก่าแล้ว แต่ก่อนป้ออุ๊ยแม่อุ๊ย ป้อแม่กิ๋นหยังก็ตานอันนั้น แต่ต้องดูสุขภาพพระ เพราะว่าก๋านตานเนี่ยสาระสำคัญก็คือผู้ฮับนะ คือคนฮับเนี่ยต้องเหมาะสำหรับผู้ฮับ กับข้าวกับป๋าอย่างต่างๆ นะต้องเหมาะสำหรับผู้ฮับ แล้วก็อุทิศบุญตี้เกิดจากก๋านตานเนี่ยหื้อกับคนต๋าย บ่ใจ้ว่าเอาของตี้คนต๋ายมักเอาไปตานนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า สาธุ โยมแม่มาแล้ว โทรติดยากหน่อยเน่อ โยมแม่เน่อ นะ สัญญาณชัดเจนเนาะแม่เนาะ โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟังเน่อ ฮู้ว่าฟังอยู่ บ่ละบ่ลืม สาธุ สาธุ เจริญพร สาธุ โยมแม่จากอำเภอแม่วางเจียงใหม่ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญเน่อ ท่านผู้ฟัง เวลาเหลือแหมประมาณสัก 18 นาที 17 นาที ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 จะยุติก๋านฮับสายประมาณสัก 6 โมง 57 นาที นะ ประมาณนั้น แต่ว่าช่วงเนี้ยมีเวลาแหม 10 กว่านาที 17 นาที โทรเข้ามาได้เลย พอดีโทรเข้ามา นี่แหมนึ่งสาย ท่านผู้ฟัง ฮับสายเปิ้นก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่ เจริญพร สัญญาณชัดเจนดีเนาะแม่เนาะ โอ้ สาธุ โยมแม่ฟังจากตางใด อ๋อ จะจ๋ำได้ละ ห้วยตองสัก สัญญาณชัดเจนเนาะ นะ โอ้ สาธุ อนุโมทนาบุญตี้บ่ละบ่ลืมกั๋น ติดต๋ามฮับฟังกั๋นประจ๋ำเน่อแม่เน่อ เอา จื้นใจ๋โยมแม่ จื้นใจ๋แฟนพันธุ์แท้ อนุโมทนาบุญกับโยมแม่เน่อ ได้ก๋ำลังใจ๋จัดนัก อนุโมทนา สาธุ นะ คุณโยมโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะฮะ ท่านผู้ฟังได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 นะ เวลาเหลือแหมประมาณ 10 กว่านาที 16 17 นาทีนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย อ๋อ จ๋ำได้แล้ว แม่รัตดา อัคคาเรือน ครัวบ้านบ่าป๊าว เมืองลี้เนาะแม่เนาะ สาธุ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟัง สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนเจ้า โอ้ สาธุ อนุโมทนาบุญตี้เมืองลี้ อากาศก็แม่เจ๊าก็เย็น แม่วันก็ฮ้อนเนาะแม่เนาะ เจ้า พอดีเปิ้นโทรกั๋นนักกั๋นหลาย ต้องขอสุมาอภัยกับโยมแม่นะ อังคารนี้ติดแล้วนะ สาธุเนาะแม่เนาะ สาธุนะ แม่รัตดา อักกาเรือน เปิ้นอยู่ครัวบ้านหมาป๊าว อำเภอลี้ จังหวัดละปูนนะ เดี๋ยวว่าอันไปเมืองลี้จะแวะไปแอ่วหาโยมแม่สักกำอย่างนี้นะ ท่านผู้ฟังนะ เวลาเดินทางไปนู่นไปนี่ไปนั่น เดี๋ยวถ้ามีโอกาสมีเวลาก็จะแวะไปแอ่วหากั๋นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ มาแล้ว ลุงคำ ศรีที่เขื่อน บ้านห้วยกาญ บ้านโฮ่ง ละปูนเนาะ สัญญาณเป๋นใดพ่องลุงคำ บ้านห้วยกาญ อ๋อ ชัดเจน แต่ว่าโทรติดยากหน่อยเน่อนะ เปิ้นโทรกั๋นเข้ามาหลายสายนะ อันตี้บ้านห้วยกาญ งานสรงน้ำพระธาตุเสร็จไปแล้วเนาะ สรงน้ำอันครูบาเจ้าเนาะ เอา อนุโมทนาบุญกับปี้น้องห้วยกาญเน่อนะ สาธุเน่อลุงคำเน่อ สาธุ เจริญพร พอดีบ้านห้วยกาญ บ้านโฮ่ง ละปูน เปิ้นมีก๋านสรงน้ำรูปเคารพนะ ของครูบาเจ้าศรีวิชัย พอดีว่าอันตี้บ้านห้วยกาญนั้น ครูบาศรีวิชัยเปิ้นมาสร้างวิหาร เวลาเปิ้นมรณภาพแล้วเปิ้นก็แป๋งรูปเหมือน เสร็จแล้วก็เอาอันกระดูก เอากู่ เอากระดูกไปใส่ไว้ในรูปเหมือนนั้น แล้วก็กู้ปี๋กู้ปี๋ เปิ้นก็จะมีก๋านสรงน้ำนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ สาธุ เจริญพร โอ้ ต้องขออภัย พอดี แม่นละ เปิ้นโทรกั๋นเข้ามาหลาย สัญญาณชัดเจนเนาะแม่เนาะ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะแม่เนาะ โทร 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 มันจะได้อันหื้อก๋ำลังใจ๋กั๋น โอ้ อนุโมทนาบุญ เอาไปใจ๊นะโยมแม่เน่อ อย่างน้อยก็เอาไปใจ๊บางส่วนก็ยังดีเน่อ โอ้ สาธุ อนุโมทนา เจริญพร สาธุ สาธุ โยมแม่ลิ บ้านห้วยโทก บ้านโฮ่ง ละปูน โทรเข้ามาบอกว่า เอ๊ะ พระอาจารย์โทรติดยากแต๊นะป้า นะ แต่ก็ได้อู้ได้เอ่ยกั๋นแล้ว ปกติก็ฟังอยู่ แล้วก็บางครั้งบางทีก็บ่ค่อยโทร ก็เปิ้นโทรเข้ามาหลายสายนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ เวลาเหลือประมาณ 13 นาที ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 วันนี้อู้กั๋นเรื่องวันมาฆบูชา ในมิติตี้มันหลากหลาย แล้วก็ฝากธรรมะให้ญาติโยมเอาไปใจ๊ในชีวิตประจ๋ำวัน หลักการสาม วิธีการสี่ อุดมการณ์หก อู้โดยกั๋นไปนะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร สาธุโยมป้อ เจริญพร สัญญาณชัดเจนดีเนาะป้อเนาะ โทรเข้ามา สุมาเต๊อะโยมป้อ เปิ้นโทรกั๋นเข้ามาหลายสายทีเดียวนะฮะ แฟนคลับนักหลาย แต่โยมป้อต้องอนุโมทนาบุญ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อโยมป้อเน่อ โอ้ สาธุ ป้อได้ก๋ำลังใจ๋จัดนัก อนุโมทนา สาธุ นะ โยมป้อจากเจดีย์สามยอด ตี้อำเภอป่าซาง จังหวัดลำพูน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็ติดต๋ามฮับฟังกั๋นเป๋นประจ๋ำประจ๋ำ แต่ว่าช่วงนี้อาจจะโทรยากหน่อย ก็โทรกั๋นเข้ามาหลายสายนะฮะ เรียนเชิญเจริญพรเน่อ เหลือเวลาแหมประมาณ 11 นาที ได้ตี้เบอร์ 064 064 125 4122 เบอร์ 064 125 4122 ใผคนใดตี้บ่ได้โทร โทรเข้ามาเน่อ ท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 นะฮะ ก็ท่านผู้ฟังท่านใดจะร่วมทำบุญจัดซื้อตี้ดินถวายไว้ในพระพุทธศาสนา สามารถร่วมทำบุญได้ตี้บัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0755318 536 0755318 เน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ มาแล้วโยมแม่ เจริญพร สาธุ สัญญาณชัดเจนเนาะแม่เนาะ ต้องขอสุมาอภัยกับโยมแม่ แม่นละสายแม่น คนโทรกั๋นมานักมาหลาย ต้องขออภัยโยมแม่เน่อ นะ เอา สาธุ อนุโมทนาบุญตี้บ่ละบ่ลืมกั๋นเน่อโยมแม่เน่อ เอา แม่นละ แม่นละ ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุ เจริญพร โยมแม่ แม่เพียรแก้ว หนองยาง ลำปาง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แต่ว่าโทรเข้ามาติดยากหน่อย ก็ต้องขออภัยนะฮะ เหลือเวลาแหมประมาณ 7 นาที ท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร สาธุ โยมแม่แนะนำตั๋วน้อย อยู่สันมะเข็บ อำเภออะหยังโยมแม่ เออ เวียงป่าเป้า เจียงฮายเนาะแม่เนาะ สัญญาณชัดเจนดีเนาะ โอ้ สาธุ จื้นใจ๋โยมแม่ ตังปู๊นเปิ้นฟังกั๋นหลายก่อโยมแม่ โยมแม่เป๋นตั๋วแทนเนาะโยมแม่เนาะ นะ สาธุเน่อแม่เน่อ สาธุโยมแม่ อนุโมทนาบุญจากสันมะเข็บนะ เวียงป่าเป้า เจียงฮาย โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะ เรียนเชิญเจริญพรท่านผู้ฟัง เวลาเหลือแหมประมาณ 6-7 นาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะ แล้วก็ย้ำแหมกำนึ่ง สำหรับท่านใดตี้จะทำบุญถวายตี้ดินนะ จัดซื้อตี้ดินถวายไว้ในพระพุทธศาสนา เจริญพรได้ร่วมทำบุญกั๋นผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัยนะ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0755318 นะ 536 0755318 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมยายฟังอยู่ตังใด อ๋อ บ้านอะหยังโยมแม่ อ๋อ ใก้ๆ หั้นเนาะแม่เนาะ โอ้ อนุโมทนาบุญ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ สาธุ สาธุ เจริญพร สาธุ โยมแม่จากอำเภอห้างฉัตร แถวๆ ศูนย์อนุรักษ์ช้างไทย โทรเข้ามาบอกว่าโยมแม่ฟังอยู่เน่อนะ หื้อก๋ำลังใจ๋พระอาจ๋ารย์ ต้องอนุโมทนาบุญตวยเน่อกับปี้น้องห้างฉัตรนะ ตี้ติดต๋ามฮับฟัง ตลอดจ๋นเถิงปี้น้องอำเภออื่นๆ จังหวัดอื่นๆ ตวยเน่อ แล้วก็ตี้ฟังกั๋นอยู่ทั่วโลกนะฮะ ตางไลฟ์สดของเฟซบุ๊กนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร สาธุ โยมแม่อู้ดังๆ แหมน้อยนะ สาธุ โยมแม่โทรมาจากตางใด เอา น้ำบ่อหลวงสันป่าตองเจียงใหม่เนาะแม่เนาะ สัญญาณชัดเนาะแม่เนาะ เอา จื้นใจ๋แต๊ๆ อันนี้แฟนพันธุ์แท้นะ ต้องอนุโมทนาบุญกับโยมแม่ตี้บ่ละบ่ลืมกั๋นเน่อ สาธุ เจริญพรนะ ต้องขออภัยกับโยมแม่นะ สาธุ เสียงก้อยไปหน้อยนะ ท่านผู้ฟัง เหลือเวลาแหมประมาณ 5 นาที ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น วันนี้มาทบทวนกั๋นเถิงเรื่องของวันมาฆบูชา หื้อญาติโยมตังหลายได้ฮับฟังเถิงเนื้อหาสาระ วิธีก๋าน หลักก๋าน และเหตุก๋ารณ์นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่โทรมาจากตางใด อ๋อ จอมตองเจียงใหม่เนาะแม่เนาะ สาธุ สัญญาณชัดเจนก่อโยมแม่ สัญญาณชัดเจนดีเนาะแม่เนาะ โอ้ สาธุ ต้องอนุโมทนาบุญ เอา อย่างใดก็ฮักษาสุขภาพ ดูแลสุขภาพเนาะโยมแม่เนาะ โอ้ สาธุ อนุโมทนาบุญตี้ห่วงใยกั๋นแม่ แข็งแรง แข็งแรงเนาะแม่เนาะ สาธุ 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 โยมแม่จากจอมตองเจียงใหม่นะ โทรเข้ามาว่าติดต๋ามฮับฟังอยู่ แล้วก็บอกอาตมาภาพว่าดูแลสุขภาพตวยเนาะนะ แล้วก็อวยพรไปหื้อโยมแม่เปิ้นดูแลสุขภาพตวย เหลือเวลาแหม 2 นาที ท่านผู้ฟัง ตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่ สัญญาณชัดเจนดีเนาะ แม่วันฮ้อนก่อโยมแม่ เออ แม่วันฮ้อนแล้วแม่เจ๊าหนาวเหียเนาะแม่เนาะ อย่างใดก็ฮักษาสุขภาพแม่เนาะ เอา อนุโมทนาบุญกับโยมแม่แต๊ๆ สาธุ อนุโมทนา สาธุนะ แม่จันทร์ฟองละออนะ แจ้ห่ม ลำปาง เพราะว่ากำลังเปิดใส่บาตรเจ๊านี่ แล้วก็หนาว หนาวเจ๊านี่นะ เมื่อวันนี้ฮ้อน ต้องอนุโมทนาบุญไปเนาะ เรียนเชิญเจริญพรนะครับ ผู้ฟังเนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย เอา สาธุ พี่น้องเจียงใหม่เนาะแม่เนาะ สัญญาณชัดเจนเนาะ โอ้ อนุโมทนาบุญตี้โทรเข้ามาหื้อกำลังใจ๋กั๋นเนาะแม่เนาะ เอา สาธุนะ อันจะไปละไปลืมกั๋นนะ ฟังกั๋นตลอดนะแม่นะ สาธุ เจริญพร สาธุ เอาละ ท่านผู้ฟัง หมดเวลาพอดี คงจะงดฮับสายไว้แต่เพียงเท่านี้ เดี๋ยวญาติโยมมีธุระ เดี๋ยวโทรเข้ามาหลังรายการได้เลยนะฮะ ต้องขออภัยกับท่านผู้ฟังด้วย ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังกำลังติดตามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ข้าพเจ้าอาตมาภาพ พระสาธิต ศิระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ บ้านสบเปิง ตำบลสบปราบ อำเภอแม่เมาะ จังหวัดลำปาง วันนี้เวลาของรายการหมดแล้ว ต้องนำเอารายการจากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจารย์พระเถรานุเถระ ครูบาสังฆะทุกรูป อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ดูแลการออกอากาศ ส่งกระจายเสียง ฮับสัญญาณออกไปกระจายหื้อท่านผู้ฟังทั้งหลายได้ติดตามรับฟัง อนุโมทนาบุญกับทุกคนทุกท่านตี้ติดตามรับฟัง ทุกคนทุกท่านตี้โทรเข้ามา แล้วก็ขอสุมาอภัยกับทุกท่านตี้โทรเข้ามาแล้วบ่ได้รับสาย โทรเข้ามาแล้วบ่ติดพอดี วันอังคารหน้า ตี 5 ถึง 7 โมงโทรเข้ามา วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า ศรัทธาสุธี ภวันตุเต ขอความสุขความเจริญธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร